지금 여러분이 계신 곳에는 내가 살아온 날들 속에 하필 사랑은 그곳에 있었다 내가 살아온 날들 속에서 그렇게 몸과 마음이 너덜너덜해질 때까지 사랑이란 것을 겪었다 그런데도 사랑이 하고 싶다 무섭게도 사랑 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 하필이면 사랑이 왜 거기 있었나요? 그런 사랑이어도 사랑인가요? 이런 사랑이어도 사랑일까요? 그 흔한 인사와 배움도 하지 않으려고요 그렇게 인사가 없어 시작과 끝이 없을 사랑을 나는 여전히 하고 있어요 배웠지만 나를 살게 하는 그런 것 그럼에도 영원히 멈추지 않을 하필 그런 사랑 같은 것 이건 소설일까요? 누군가의 회고록일까요? 부디 이 글자와 안절들 속에서 당신의 사랑을 따라가보기를 하나 가보기를 하나 가보기를 하나 가보기를 고맙습니다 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 고춧가루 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 공평방율 일상 다 lined 2 4 한글자막 by 한효정 꿈속에 외쳐 목마인 내 맘을 배우 체면을 걸은 거야 하필이 눈 봐왔던 때 그날 너랑 만나게 됐을까 하필이 눈 봐왔던 어떤 게 날씨가 왜 좋았을까 하필이 눈 그때 왜 너의 손을 잡고 싶었을까 하필이 눈사랑이 왜 거기에 있었을까 우리 사랑하지 않는 여기 너무나 많지만 네가 거기에 있어 사랑인 거야 사랑할 수밖에 없던 나를 거기에 있던 거야 믿음을 지금도 너 순간은 우리의 사랑을 질투해서 일 거야 이제 보는 그날 해서도 우리의 눈에서 영이 빛날 거야 아들이 눈 봐왔던 때 술에 취해 너를 찾았을까 길이 오는 날은 왜 그 새벽에 나를 보던 알 것 같을까 길이 오는 날은 왜 그날 서로를 보며 울었을까 안 뛰는 사람이 왜 거기에 있었을까 길이 오는 날은 왜 너무 많아진 않게 고맙게 이제 우린 고맙게 사랑할 수 없게 또 믿어 너희들이 맞게 다시 눈물이 지나면 우리의 사랑 그 질투에서 일어나 이제 우린 고맙게 나서도 우리 둘은 손을 믿는 날과 이 고맙게 지금부터 침범은 우리의 사랑을 질투에서 일과 이제 우린 고맙게 나서도 우리 둘은 손을 믿는 날과 이 고맙게 erase 이제 우린 고맙게 잠시 후 꿈으로 내 사랑에 빠짐고